ప్రియమైన ఇది ఒక ఏజెన్సీ ప్రాంతము, బొంగాడ అంటారు. ఇది ఇక్కడికి ఎవరు మనుషులు వెళ్ళడం కష్టం, మామూలు వాళ్ళు బళ్ళు వెహికల్స్ చాలా కష్టం. దీనిపైన వీరికి కర్రలు కాల్చుకొని బొగ్గు చేసుక బొగ్గుని అమ్ముకొని బతుకుతారు. కోళ్ళు మేకలు పెంచుకొని వాటిని అమ్ముకుంటారు. కాబట్టి ఇలాంటి వారికి క్రిస్మస్ చేయాలని మాకు ఆశ. అక్కడ మెడికల్ కానీ షాపులు కానీ ఏమీ ఉండవండి. నేను ఏర్పాటు చేస్తానని సార్ మాటిచ్చారు. వారందరూ కూడా దేవుడు ఆయన తీసుకున్నారు.